가을만 되면 기침, 가래 때문에 고생하시나요? 일교차 크고 미세먼지 많은 계절, 기관지를 지켜주는 음식이 따로 있습니다. 바로 배, 도라지, 대추, 생강, 무예요. 배는 루테올린으로 기침을 완화하고 도라지는 사포닌으로 가래 배출을 돕습니다. 생강, 대추는 몸을 따뜻하게 해주고 무는 폐 건강에 좋아요. 가을철 이 음식만 잘 챙겨도 호흡기 건강에 큰 도움이 됩니다. 건강 꿀팁. 더 알고 싶다면 좋아요, 구독 눌러주세요.